މުހައްމަދު މަންމަޑު ކުރިއަށް ޖަހައިފި. ނަމަވެސް ދިފާއީ ކުޅުންތެރިންގެ ބޮލުގެ ޖެހުމުން ބޯޅަ ދިޔައީ ބޭރަށް. އަޙްމަދު އަންމަޑު ބޯޅަ ޖަހަނީ. އަނެއްކާވެސް ބޭރު. މިފަހަރު މިދިޔައީ ޔާމީން ކައިރި ބޯޅަ ޖެހި، ބޯޅަ ދިޔައީ ބޭރަށް. މިހާރު ބޯޅަ މި ޖަހަނީ 2 ނަންބަރު، ފުނަ ޓީމު 2 ނަންބަރު ސައުދު. ޔާމީން ބޯޅަ، ޔާމީން މި ޖަހަނީ ބޯޅަ މިހާރު ފުނަ ޓީމުގެ ބޯޅަ ރެފްރީ ކަށިގަނޑާއެކު ބޯޅަ. ސާމިހު ޖެހި ބޯޅަ. އަނެއްކާ ފުނަ ޓީމަށް ޖެހުން މި ލިބުނީ. ފުނަ ޓީމުގެ ހާޒިމް، 99 ނަންބަރު ހާޒިމް ބޯޅަ ޖަހާ ގޯލާ ދިމާލަށް. އެހެން ނަމަވެސް ބޯޅަ މި ދިޔައީ ދެކުނު ފަރާތު. އުތުރު ފަރާތުން ބޭރަށް. ބޯޅަ ކުރިމަތިން ނިޔާޒް އެއްލާ، ނިޔާޒް އެއްލާ. ޖާދުލް، ޖާދުލް، ހާޒިމް، ހާޒިމް، ޖާދުލް، ޖާދުލް، ސާމިހު ފައިގަ ނުޖެހި ބޯޅަ ޕާސްކޮށްފަ ސައުދުލް އަނެއްކާ ޖާދުލް. ޖާދުލް ޝޫޓްކޮށްފި، އެހެން ނަމަވެސް ކީޕަރު އަތުން ބޯޅަ މަތަކޮށްފަ ބޯޅަ ހިފާ ކުރިއެއްލި. ކީޕަރު ކޮންޓްރޯލް ކޮށްފި. ހާޒިމް ޖެހި ބޯޅަ ފައިގަ ޖެހުނީ އަނެއްކާ ދެކޮޅަށް. އަނެއްކާ ހާޒިމް ބޯޅަ ކޮންޓްރޯލް ކޮށްފި. ހާޒިމް އަނެއްކާ ޝޫޓް ކުރި ބޯޅަ ދިޔައީ ދެކުނު ފަރާތުން ބޭރަށް. ފުނަ ޓީމުގެ 30 ނަންބަރު ގޯލަށް ޖެހި ނަމަވެސް ތަންކޮޅެއް ބޭރުން ބޭރަށް މިދިޔައީ. ދެކުނު ފަރާތުން ބޭރަށް. މިހާރު ބޯޅަ މިއޮންނަނީ ކީޕަރު. ކީޕަރު، އަނެއްކޮޅު ކީޕަރު. ބޯޅަ މިއޮންނަނީ ކީޕަރު، ނިކަ ޓީމްގެ ކީޕަރު. ގޯލް ތެރޭގަ ދަންނަ، ގޯލް ތެރޭގަ ހުރެ ބަލަ. ކޯނަރ، ކޯނަރަކަށް މިދިޔައީ. އަނެއްކާވެސް ބޭރުވީ ހުޅަނގު ފަރާތަށް. ސައުދު ބޯޅަ ޖަހަނީ. ބޯޅަ ގަނެ ކޮންޓްރޯލް. 6 ނަންބަރު. ރެފްރީ ބޯޅަ އެއްލެވުނީ. ނަމެ ރިޝީނަށް ޖެހި، އެހެން ނަމަވެސް ބޯޅަ ކޮންޓްރޯލެއް ނުކުރެވުނު. ރިޝީން ބޯޅަ މި ޖަހަނީ. ޖެހި ބޯޅަ ކީޕަރު އަތުގަ ޖެހި. މިހާރު ހާޒިމަށް ބޯޅަ ލިބިއްޖެ. ހާޒިމް ބޯޅަ ލިބިއްޖެ. ޖާދުލް، ޖާދުލް، ގޯލް ކީޕަރު ބޯޅަ މި ހިފީ. ބޯޅަ ސައުދުއްލޯ، ސައުދުއްލޯ އާއި އާމިން ބޯޅަ ކައިރީގަ. އަޙްމަދު މުޙައްމަދު ބޯޅަ ކޮންޓްރޯލް ކޮށްފަ މި ޖެހީ ހާޒިމަށް. ހާޒިމަށް ޖެހި ބޯޅަ ހާޒިމް ޕާސް ކުރި ބޯޅަ ސައުދުއްލޯ ފަޔަށް ޖެހިފަ ކުރިމަތީ ފަރާތުން ބޭރަށް. ޖެހި ބޯޅަ މިދިޔައީ އަނެއްކާ ކީޕަރަށް. ސައުދުއްލޯ، ސައުދުއްލޯ އަޙްމަދު މުޙައްމަދަށް، އަޙްމަދު މުޙައްމަދު ހާޒިމަށް، ހާޒިމް ދިޔަ ބޯޅަ ދަނބޭ ކޮންޓްރޯލް ކޮށްފަ ދަނބޭ ވަރަށް ރީތިކޮށް ފޮނުވާލާ ރިޝީން ގޯލަށް ބޯޅަ ފޮނުވާލި. އެހެން ނަމަވެސް ކީޕަރު ވަރަށް ހުޝިޔާރު ކަމާ ޔާމީން މިނެގީ ކޯނަރަކަށް. ބޯޅަ ނެގި ބޯޅަ އަނެއްކާ އިރުމަތީ ފަރާތުން ބޭރު މިވީ. ބޯޅަ މި ޖަހަނީ ޔާމީން. ޔާމީން ދަނބެއަށް، ދަނބެ ގޯލަށް ފޮނުވާލި ބޯޅަ ދެކުނު ފަރާތުން ބޭރު. މިހާރުގެ ސްކޯއަކީ ނިކަ 2، ނިކަ 2، ފުނަ 1. ސައުދުއްލޯއަށް، ސައުދުއްލޯ ޖާދުއްލޯއަށް، ޖާދުއްލޯ ސައުދުއްލޯއަށް. ސައުދުއްލޯ އަޙްމަދު މުޙައްމަދަށް ޖެހި ބޯޅަ ކީޕަރު އަތުގަ ނެތި ބާރު މިދިޔައީ އުތުރު ފަރާތުން ބޭރަށް. ގޯލަށް ޖެހި އެންނަމަ ސީދާ ނުވެ ބޯޅަ މިދިޔައީ ބޭރަށް. ކީޕަރު ބޯޅަ އެއްލާފި. އެލްޕީ ބޯޅަ ކޮންޓްރޯލް ކޮށްފަ ރީތިކޮށް. ޔާމީން، ޔާމީން ފަޔަށް ބޯޅަ ޖެހިއްޖެ. ވަރަށް ރީތިކޮށް ދަނބޭ ގޯލަށް ފޮނުވާލި ހެން. ހާޒިމު، ހާޒިމް ޖާދުއްލޯ. ޖާދުއްލޯ ކޮންޓްރޯލް ކޮށްފަ ހާޒިމު. ހާޒިމް ޖާދުއްލޯ އަނެއްކާ ޖާދުއްލޯ. ޖާދުއްލޯ. ޖާދުއްލޯ ސައުދުއްލޯ. ސައުދުއްލޯ އަނެއްކާ ޖާދުއްލޯ. ހާޒިމް ޖާދުއްލޯ. ފުޓްސަލް މެޗަށް ފަހު ދެން އޮންނަ ހޭންޑްބޯލް ޓީމް މިހާރު ތައްޔާރުވާ މަންޒަރު ފެނޭ ދަނޑުގެ ފަރާތުން. ކީޕަރު. ކީޕަރު މިދިޔައީ އިރުމަތީ ފަރާތުން ބޭރަށް. ކީޕަރު ހާޒިމަށް، ހާޒިމް ނާޒިމަށް. މިއަދުގެ ފުޓްސަލް މެޗުގެ ތަރަފުން މިހާރު